আল্লাহ, আমরা গুনাহগার বন্দা অকল গুনার বোঝা মাথার মাঝে লইয়া, ইয়া আল্লাহ, জীবনর সমস্ত সগীরা কবিরা গুনাহ মাথার মাঝে লইয়া, ইয়া আল্লাহ, তুমার শাহী দরবারো হাজির অইছি রে বা আল্লাহ। ও আল্লাহ, তুমি আমরারে মাফ করি দাও। আল্লাহ, আমরা তওবা কররাম, আমরা জীবনে যত শিরিক কাম করছি, ইয়া আল্লাহ, যত বিদাত কাম করছি, ইয়া আল্লাহ, নাফরমানি করছি, ইয়া আল্লাহ, জিনা করছি, ইয়া আল্লাহ, ওজনো মাল কম দিছি, ইয়া আল্লাহ, মিছা কথা কইছি, মিছা সাক্ষী দিছি, ইয়া মৌলায়ে কারিম, ইয়া আল্লাহ, জানিয়া অজানিয়া অনেক গুনাহ করছি রে বা আল্লাহ। ইয়া আল্লাহ, আমরার শরীলর পশম অতটা নাই, যত গুনাহ আছে রে বা আল্লাহ। ও আল্লাহ, তারপরেও আমরার একটা গুমান আছে, তুমার নাম রহমান, তুমার নাম রাহিম, তুমি গাফফার, তুমি আমরারে মাফ করি দাও। ইয়া আল্লাহ, আমরা জানি আমরা গুনাহ করছি নি, আমরা নিজর উপরে জুলুম করছি। ইয়া আল্লাহ, তুমার গেছে চাইরাম রে বা আল্লাহ, তুমি আমরারে মাফ করি দাও। اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. ইয়া মৌলা, ইয়া করিম, ইয়া আল্লাহ, আমরার মা বাপরে মাফ করি দাও। ইয়া আল্লাহ, আমরার মা বাপরে মাফ করি দাও। اللهم اغفر لي ولوالدينا رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, আমরার যারার মা বাপ দুনিয়া থাকি গেছইন গি রে বা আল্লাহ, ও আল্লাহ, আমরার যারার মা বাপ দুনিয়া থাকি গেছইন গি, ও মৌলা, আমরা যে তিলাওয়াত করছি, অউ তিলাওয়াতরে তুমি আমরার মা বাপর ইসালে সওয়াব হিসাবে কবুল করিলাও। ইয়া আল্লাহ, আমরা জানি আমরার গেছে আর কুন্তা নাই রে বা আল্লাহ। ও আল্লাহ, আমরার গেছে অউ তেলাওয়াতটুকু আছে। ও আল্লাহ, আমরার মা বাপরে তুমি মাফ করি দাও। ইয়া আল্লাহ, কবরবাসী আমরার মা বাপরে তুমি মাফ করি দাও। ইয়া আল্লাহ, তারার কবররে জন্নতর বাগিচা বানাইয়া দাও। ইয়া আল্লাহ, আমরার মা বাপ যদি কুনু কষ্টর মাঝে থাকিয়া থাকইন রে বা আল্লাহ, ও আল্লাহ, আমরার গুনার কারণে তারারে কষ্ট দিও না। ইয়া আল্লাহ, তুমি তারারে মাফ করি দাও। ইয়া আল্লাহ, আমরা তওবা করলাম, আমরা আর ইতা গুনাহ আর কুনুদিন করতাম নায়। ইয়া আল্লাহ, আমরা ওয়াদা করলাম তুমার গেছে ইতা গুনাহ আর কুনুদিন করতাম নায়। ইয়া আল্লাহ, আমরা তওবা করলাম তুমার সামনে আর ইতা গুনাহ করতাম নায়। ইয়া আল্লাহ, তুমি আমরারে মাফ করি দাও, আর আমরার মা বাপর কবররে জন্নতর বাগিচা বানাইয়া দাও। ইয়া আল্লাহ, আমরার যারার মা বাপ দুনিয়াত আছইন রে বা আল্লাহ, ও আল্লাহ, তারার হায়াত বাড়াইয়া দাও, আর তারার খেদমত করার তৌফিক দান করো। ইয়া আল্লাহ, ইয়া আল্লাহ, আমরার সমস্ত মুর্দেগান অকলরে মাফ করি দাও। ইয়া আল্লাহ, আমরার মার বংশর, বাপর বংশর, ইয়া আল্লাহ, দাদার বংশর, দাদির বংশর, নানার বংশর, নানির বংশর, শ্বশুরর বংশর, শাশুড়ির বংশর সমস্ত মুর্দেগানরে মাফ করি দাও। ইয়া মৌলায়ে কারিম, ইয়া আল্লাহ, আমরার আত্মীয় স্বজনরে মাফ করি দাও। ইয়া আল্লাহ, আমরারে যারা মহব্বত করইন, তারারে মাফ করি দাও। ইয়া আল্লাহ, ই মাদ্রাসার লগে যারা দিলি তাল্লুক রাখইন, তারারে মাফ করি দাও। ইয়া আল্লাহ, যারা কবরবাসী অই গেছইন, তারারে মাফ করি দাও। ইয়া আল্লাহ, ই মাদ্রাসার লাগি যারা যেতা করছইন জীবনে, সবরে ইগুলা তারার মাফর উসিলা বানাইয়া দিলাও। ও মৌলায়ে কারিম, ইয়া আল্লাহ, আমরার ছাত্র অকলরে মাফ করিয়া দাও। ইয়া আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দাও।